إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. হদ্দে নিশ্চয় আঁই খোদা এবং আঁর ফেরেশতা অক্কল নবীর মাদ্দে কি গরি? রহমত প্রেরণ গরি, রহমত প্রেরণ গরি, দোয়া গরি। ইমানদার অলরে হদ্দে, হদ্দে তোঁয়ারা রসুলর মাদ্দে কি ফরো? দরুদ শরীফ ফরো এবং সালাম ফঁঅছো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার সাহাবায়ে কেরাম অক্কলে দেহেদ্দে রসুল সাল্লামর চেহারা খুশি একবার আলোকিত অই গেইয়ে, উজ্জ্বল অই গেইয়ে, খুশি আলোকিত অই গেইয়ে। ইয়ার আগে এরহইম্মা খুশি ন দেহে। সাহাবায়ে কেরাম অক্কল ফুছর লইয়ে রসুল সাল্লামর হাছে, "হুজুর, কি হবর, কি সুসংবাদ? অনরে আজ বেশি খুশি খুশি লাগের, আনন্দ চেহারার উদ্দি বার, কি হবর?" রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরের, হদ্দে কিছুক্ষণ আগে আঁর হাছে জিব্রাইল আলাইহিস সালাম আইস্যে, আইয়েরে এক্কান হতা হই গেইয়ে, হদ্দে আঁর উম্মতত্তুন যে হনে কি আঁর মাদ্দে একবার দরুদ শরীফ ফরিবো, আল্লাহ পাক রব্বুল আলামিন ইবারে 10খান রহমত নাজেল গরিবো, 10খান গুনাহ মাফ গরিবো, 10খান মর্তবা বুলন্দ গরিবো। এই যে হাদিস ফইজ্জি আঁই, হযরত আনাস রাদিয়াল্লাহু আনহু হাদিসে বর্ণনা দিয়ে। عن أنس رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: من صلى علي واحدة صلى الله عليه عشر صلوات، وحطت عنه عشر خطيئات، ورفعت له عشر درجات. হদ্দে আঁর উম্মতত্তুন হনে কি আই, উম্মতত্তুন মাইফোয়া মরতফোয়া যে হনে কি আই একবার দরুদ শরীফ আঁর মাদ্দে ফরিবো, আল্লাহ পাক রব্বুল আলামিন ইবার মাদ্দে 10খান রহমত নাজেল গরিবো, 10খান গুনাহ মাফ গরি দিবো, 10খান মর্তবা বুলন্দ গরি দিবো। যদি হনে কি আই 1000 বার ফইরগি দয়, 1 লাখ বার ফইরগি দয়, 1 কোটি বার ফইরগি দয়, সারাদিন ফইরগি দয়, মরণ ফইয্যন্ত ফইরগি দয়, ইবার মর্তবা কি ফরিমাণ অইত ফারে? হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহু হাদিস বর্ণনা গরে, রসুল সাল্লাম হাদিস শরীফ এরশাদ গইজ্জে, أولى الناس بي يوم القيامة أكثرهم علي صلاة. হদ্দে কিয়ামতর ময়দানর মধ্যে ওই সমস্ত মানুষ অক্কল আঁর হাছে থাইবো, যে সমস্ত মানুষ অক্কল আঁর মধ্যে আরে সব সময় কি ফইত্তো, বেশি বেশি দরুদ শরীফ ফইত্তো। এই হাদিসর ব্যাখ্যার মধ্যে মুহাদ্দিসিন অক্কলে হঅর, হদ্দে কিয়ামতর ময়দানর মধ্যে ওই সমস্ত মানুষ অক্কল, মুহাদ্দিসিনে কেরাম অক্কল রসুল সাল্লামর বেশি হাছে থাইবো, যারা সব সময় কি গরে, হাদিস ফরে, হাদিস লই বই লই, হাদিসর চর্চা গরের, যারা হাদিস ফরের, যারা কিতাবর মাধ্যমে হাদিস প্রচার প্রসার গইজ্জে, ইতারার কিয়ামত ফইয্যন্ত ইতারার আমলনামার মধ্যে কি অইবো? সওয়াব অইবো, এবং ইতারা কিয়ামতর ময়দানর মধ্যে রসুল সাল্লামর হাছে থাইবো। হাদিস মধ্যে আরো আছে, وعن ابن مسعود رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إن لله ملائكة سياحين في الأرض يبلغوني من أمتي السلام. হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহু হাদিস বর্ণনা গরে, রসুল সাল্লাম হাদিস শরীফ এরশাদ গইজ্জে। হদ্দে আল্লাহ পাক রব্বুল আলামিন হট্টা ফেরেশতা নিযুক্ত গরি দিয়ে, যেগুন দুনিয়ার মাঝে ভ্রমণ গরে, বেড়ায়, এ প্রান্তত্তুন ওই প্রান্তত, এ দেশত্তুন ওই দেশত, এ জাগাত্তুন ওই জাগাত। হদ্দে যেডে রসুল ইসলামর দরুদ শরীফ ফরে, দরুদ শরীফ লইয়েরে রসুল ইসলামর হাছে ফোঁছাই দে, সালাম ফোঁছাই দে। রসুল ইসলামর হাছে দরুদ এবং সালাম ফোঁছাই দে। এ হতাল্লাই আঁরা হনো এক্কান বইয়েরে গল্প গুজবর মাঝে সময় ন হারাইয়েরে, দোয়ানত বইলে কাস্টমার নাই, বইবে কি ফইজ্জুম? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যে যিবা জানি দরুদ শরীফ, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. দরুদ শরীফ যে যিবা জানি, আরো বউত দরুদ শরীফ অক্কল আছে, ফইজ্জুম। শিকি লই মুজুর তারাত্তুন, ন জানিলে। اللهم أنزله المقعد المقرب عندك يوم القيامة، وجبت شفاعتي. রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅর, হদে দরুদ শরীফ যে হনো কিয়ে ফরিবো, হদে ইবাল্লাই বুলি আঁর শাফাআত কিয়ামতর ময়দানর মধ্যে ওয়াজিব। অর্থাৎ রসুল ইবাল্লাই কি গরিবো? সুপারিশ গরিবো, যে ইমানদার মরদ ফোয়া মাইফোয়া এই দরুদ শরীফ ফরিবো, اللهم أنزله المقعد المقرب عندك يوم القيامة، وجبت شفاعتي. অর্থাৎ আঁর উম্মতর ইমানদার মরদ ফোয়া মাইফোয়া যে হনো কিয়ে এই দরুদ শরীফ ফরিবো, ইবাল্লাই বুলি আঁর সুপারিশ ওয়াজিব। ইল্লা আরো বউত দরুদ শরীফ অক্কল আছে। جزى الله عنا محمدا ما هو أهله. جزى الله عنا محمدا ما هو أهله. جزى الله عنا محمدا ما هو أهله. হয়তো যিবা, ইবা এই দরুদ শরীফ যদি হনো কিয়ে 1000 বার ফইরগি দে অয়, একবার ফইরগি দে অয়, এই দরুদ শরীফ হনো কিয়ে যদি কি ফইরগি দে অয়, একবার ফইরগি দে অয়, হয়তো ফেরেশতা, এন হনো ফেরেশতা আছে, যেগুন ইবার নেকি লেখিবো দে 1000 দিন, 1000 দিন ফইজ্জন্ত ইবার নেকি লেইকতে থাইবো। হত বড় সৌভাগ্যর হতা, একবার ফইল্লে। جزى الله عنا محمدا ما هو أهله. جزى الله عنا محمدا ما هو أهله. এই দরুদ শরীফ যদি হনো কিয়ে একবার ফইরগি দে অয়, 1000 দিন 70 জন ফেরেশতা ইবার নেকি লেইকতে লেইকতে অরান অরান অই যাইবো গই। এরকম আরো বউত দরুদ শরীফ অক্কল আছে। اللهم صل على سيدنا محمد النبي الأمي. اللهم صل على سيدنا محمد النبي الأمي. জুমাবার হনো কিয়ে যদি 1000 বার ফইরগি দে অয়, জুমাবার এই দরুদ শরীফ হনো কিয়ে 1000 বার ফইল্লে, হয়তো আল্লারে স্বপ্নত দেখিবো। আল্লারে স্বপ্নত দেখিবো। অথবা নবীরে স্বপ্নত দেখিবো। অথবা জান্নাতর মধ্যে যে জাগাত থাইবো, জাগা ইয়ান স্বপ্নত দেখিবো। ইয়াত্তুন সৌভাগ্যর হতা আর আছে না? উজুর অলত্তুন জানি লইয়ুম দে। নেকির ফাআর অই যাইবো গই। কিয়ামতর ময়দানে রসুল সাল্লাল্লাহু হাছে থাইক্কুম দে। দরুদ শরীফর আমল গইজ্জুম, রসুল সাল্লাল্লাহু হাছে থাইক্কুম। দোয়ানত বইয়েরে ইক্কের কিস্তে, উইক্কের কিস্তে গাইয়েরে যদি সময় হারাই ফেলাই দে অয়, কিয়ামতর ময়দান রসুল হাছে যাইতো ন। আল্লার রসুল কি হইবো? سحقا، سحقا، سحقا। আঁর সামনেত্তুন দূর অ, আঁর চোগর সামনেত্তুন দূর অ, দূর অ, দূর অ। তুই দুনিয়ার মধ্যে বইয়েরে মাইনষর গিবত গরগিলি, ইয়ত বইয়েরে গিবত গরগিলি, চার দোয়ানত বইয়েরে বাজুরাইম্মা হতাবাত্তা হইলি, ফাহাশা হতা হইলি, سحقا، سحقا، سحقا, তুই আঁর সামনেত্তুন দূর অ, দূর অ, দূর অ। যদি রসুল সাল্লাল্লাহু হাছে থাইকতাম চাইত দে অয়, তইলে দরুদ শরীফ যেগুন হই, এগুন আমল গইল্লে নেকির ফাআর অই যাইবো গই। কিয়ামতর ময়দানে রসুল সাল্লাল্লাহু হাছে যাইয়ুম। ইয়াত্তুন সৌভাগ্যর হতা আর কিছু আছে না? আঁরার হায়াত তো হম। উম্মতে মুহাম্মদিয়ার হায়াত অইলদে অল্ফ, 60 অইতে 70 বছর। দুনিয়ার আজো বাজো গরিয়েরে সময় নষ্ট গরনত্তুন বই বই দরুদ শরীফ ফইল্লে আল্লাহ পাক রব্বুল নেকির ফাআর গরি দিবো। 1000 দিন ফেরেশতারে আমলনামা লেইকতে লেইকতে হয়রান অই যাইবো গই, ক্লান্ত অই যাইবো গই। এবং দরুদ শরীফ ফইল্লে আল্লারে স্বপ্নত দেইক্কুম, নবীরে স্বপ্নত দেইক্কুম, জান্নাতর মধ্যে হন জাগাত থাইক্কুম, জাগা ইয়ান স্বপ্নত দেইক্কুম, ইয়াত্তুন বড় কিছু আর অইত ফারে না? বাহলুল, উগ্গুয়া আল্লার ওলি আছিল, মজুজুব, বাহলুল মজুজুব রহমতুল্লাহি আলাইহি। দইর্গের চরত মাইদ্যে বই বই বালুদি খেলা হার। হারুন রশিদ বাদশা এবং হারুন রশিদর বাদশার বউ জুবাইদা আসরর ফরে বেড়াইতো গেইয়ে। দেহেদ্দে বাহলুল, বাহলুল আগত্তুন ফরিচিত আছিল। বালুদি ঘর বানার। হদ্দে, ও বাহলুল, কি গইত্তা লাইগ্যো দে? হদ্দে ঘর বানাইদ্দে। হদ্দে কিল্লাই? হদ্দে ইয়ান যে কিনি লইবো আঁত্তুন 100 দিনার দিয়েরে জান্নাতত এক্কান ঘর ফাইবো। ইবা এক্কান ঘর উডি বিল্লে ঘর। 10 তালা, 14 তালা। এডে কি 14 তালা ঘর না? একজনরে বেহেস্ত দিবো 10 দুনিয়া ফানি। একজনরে নির্মসিনের বেহেস্তরে 10 দুনিয়া ফানি। হদ্দে ফলাই আর কিছু আছে না? জুবাইদা চালাক, কিনি ফেলাই এক্কান। হদ্দে 100 দিনার এনো, হজম ইক্কা ন ফাইল না, ফান হাইদে 100 দিনার যারগই। কিনি ফেলাই এক্কান। বাদশা হারুনুর রশিদ রাতিয়া ঘুম গেইয়ে, এশারর ফরে ঘুম গেইয়ে। দেহেদ্দে স্বপ্নর মইধ্যে ঘর এক্কানত ঢুকের, এডে জুবাইদার নাম লেহা আছে। হদ্দে ইয়ান জুবাইদা বেহেস্তত, ইয়ান জুবাইদার ঘর, জুবাইদা তাইবো দে এডে আইলে। হারুন রশিদ বাদশা হদ্দে হাই দে না হোয়াল, জুবাইদা হালি ঘর এক্কান কিনি বাহলুলত্তুন। ইয়ার ফরদিন আসরর ফরে আবার বেড়াইতে গেইয়ে, বাহলুল ঘর বানার। হদ্দে বাহলুল, কিত্তা লাইগ্যো দে? হদ্দে ঘর বানাইদ্দে। হদ্দে ঘর এক্কান বেচো না। হদ্দে এই বাদশাহী দি গুরা দি ফেলন ফরিবো। এক্কান ঘর কিনতে যাইলে গুরা বাদশাহী দি ফেলন ফরিবো। হদ্দে কি হই, হালি হই দে 100 দিনার, আজিয়া হই দে লাইগ্যো দে গুরা বাদশাহী। হদ্দে হালিয়ে হইলাম দে আন্দেক্কাত, আজিয়ে হই দি দেহাত, দেহি আইস্যো দে এতল্লাই, দেহি আইস্যো দে এতল্লাই। 100 দিনার লাইগতো ন, গুরা বাদশাহী লাইগতো ন, বই বই এরে দে এনে সোফাত বই লই। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। اللهم صل على سيدنا محمد النبي الأمي. اللهم صل على سيدنا محمد النبي الأمي. এ দরুদ শরীফ ফইজ্জুম দে, বেহেস্তত যিয়ানত তাইক্কুম ইয়ান স্বপ্ন দেহি যাইয়ুম। যাইয়েরে তোয়ান ন ফরিবো আর। আঁর বেহেস্ত হঠাৎ তোয়ান ন ফরিবো। এনে গর গরে ঢুইক্কুম গুম বেহেস্তত দিয়েরে। চিন্তা আছে। স্বপ্ন দেইক্যি দি। সাদ্দান বই বইয়েরে গল্প গুজব গইল্লে গিন ফাইতাম ন। গল্প গুজব তো হনো ফায়দা নাই। কোরআন শরীফ মইধ্যে আছে, হদ্দে মোমেন সফল কাম অইবো, লগব হতাত্তুন বাঁচি তাহন ফরিবো। والذين هم عن اللغو معرضون। লগব হতাত্তুন বাঁচি তাহন ফরিবো, লগব হতা হইতে দিতো ন। মোমেন সফল কাম অইবো হত্তে, লগব হতাত্তুন বাঁচি তাহন ফরিবো। قد أفلح المؤمنون والذين هم عن اللغو معرضون। ইমানদার সফল অইবো দে, লগব হতাত্তুন বাঁচি তাহন ফরিবো। তো লগব হতা ন হইয়েরে, লগব হতা হইলে সময় যাইবো গই, দরুদ শরীফ হইলে সময় যাইবো গই, দরুদ শরীফ হইলে সময় যাইবো গই। তো দরুদ শরীফ ফরন বালা ন অইবো না? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর আশেক অক্কলে, নবীর আশেক অক্কলে, আল্লাহর বন্দা অক্কল, নবীর আশেক অক্কলে কি ফইজ্জে? দরুদ শরীফ ফইজ্জে, বউত দরুদ শরীফ আছে রে হইম্মে। যার নাকি সিএল ভাঙ্গা সুফি আহসানুল্লাহ সাব, সালাতুনিয়া ফইজ্জে। ইবা নবীর আশেক অইয়েরে ফইজ্জে দে। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম, সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। নবীর মইধ্যে আশেক অইয়েরে ফইজ্জে দে। এর হইম্মে ফটিয়া মাদ্রাসার প্রতিষ্ঠাতা মুফতি আজিজুল হক সাব রহমতুল্লাহ রসুলর আরেকজন আশেক। রসুলর আশেক অইয়েরে কি ফইজ্জে দরুদ শরীফ কি? أي عاشق رب العلا، بی‌شک تو محبوب خدا، بر تو سلام صد هزار، بر تو درود بی‌شمار. أي عاشق رب العلا، بی‌شک تو محبوب خدا، بر تو سلام صد هزار، بر تو درود بی‌شمار. আশেক অক্কলে ফরত আছে, আঁরা বাড়াবাড়িত আছি দি। ইবা ফইজ্জুম না, ইবা ফইজ্জুম, তিয়া ফইজ্জুম না, বই ফইজ্জুম। আঁরা কিত আছি দি, বাড়াবাড়িত আছি দি। আশেক অক্কলে ইতারা বাড়াবাড়ি নাই, ইতারা যাত্তে যিবা মনে হয় ইবা ফরের, ফরত আছে দে, আঁরা বাড়াবাড়ির মইধ্যে আছি দি। বাড়াবাড়ি গইল্লে কিছু অইতো ন, ফরত তাহা ফরিবো। ফরত তাহিলে কিয়ামতর ময়দানে রসুল সাল্লামর হাঁছে তাইক্কুম, জান্নাতর, যে জান্নাতত তাইক্কুম, জান্নাত ইয়ান স্বপ্নত দেহি যাইঙ্গুম, আল্লাহর স্বপ্ন দেইক্যুম, রসুলর স্বপ্ন দেইক্যুম। হাদিস শরীফর মইধ্যে আছে। আর যারা রসুলর স্বপ্ন দেহে ইবা বাস্তব রসুল দেইক্যে। কিল্লা শয়তানে রসুলর আকৃতি ধারণ গরিত ন ফারে। শয়তানে রসুলর আকৃতি ধারণ গরিত ন ফারে। হযরত দরুদ শরীফ ফইল্লে ফায়দা কি? ফায়দা তো হইলাম, আরো বউত ফায়দা অক্কল আছে। ফায়দা ফায়দা ইল্লা বউত দরুদ শরীফ অক্কল আছে। রওজাতুল আহবাব নামক উগ্গা কিতাব আছে, কিতাবর মইধ্যে ঘটনা লেইক্যে। ইমাম শাফিঈ রহমতুল্লাহি আলাইহির শিষ্য ইমাম ইসমাইল ইবনে ইব্রাহিম, ইসমাইল ইবনে ইব্রাহিম মুজানি রহমতুল্লাহি আলাইহি, ইবা বর্ণনা দের। হযরত ইমাম শাফিঈ রহমতুল্লাহি আলাইহি, যিবা আঁরার মজহাবর দ্বিতীয় ইমাম, আঁরার মজহাবর মইধ্যে চারগো ইমাম, ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি, ইমাম শাফিঈ রহমতুল্লাহি আলাইহি, ইমাম মালিক রহমতুল্লাহি আলাইহি, ইমাম আহমদ বিন হাম্বল রহমতুল্লাহি আলাইহি। হযরত ইমাম শাফিঈ রহমতুল্লাহি আলাইহি এন্তেকাল গইজ্যে। হযরত এন্তেকালর ফরে ইমাম ইসমাইল ইবনে ইব্রাহিম মুজানি রহমতুল্লাহ স্বপ্নত দেহের, ইমাম শাফিঈর স্বপ্নত দেহের। হদ্দে হুজুর, অনর আল্লাহ পাক রব্বুল আলামিন কি মুআমালা গইজ্যে? হদ্দে আল্লাহ পাক রব্বুল আলামিন আঁর লই বেশি ভালা মুআমালা গইজ্যে। হদ্দে আঁরে হইয়ে, ফেরেশতা অলরে হইয়ে দে আঁরে জান্নাতত প্রবেশ গরাইবিল্লাই এবং জান্নাতর বিছানাপত্র বিছাই দিবিল্লাই। এবং জান্নাতর মইধ্যে নাজ নিয়ামত আনি দিবিল্লাই, আরাম গরের, বেহেস্তত ঢুইক্যে গো। হদ্দে একমাত্র বেহেস্তত ঢুইক্যে দে এক্কান আমল আছে, হদ্দে আমল ইয়ানর দ্বারাই। আমল ইয়ান কি? হদ্দে উগ্গা দরুদ শরীফর দ্বারাই। দরুদ শরীফ ইবা হন্নো? দরুদ শরীফ অইলদে, اللهم صل على محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. اللهم صل على محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. হদ্দে এই দরুদ শরীফর ওসিলায় আল্লাহ পাক রব্বুল আলামিন আঁরে জান্নাতর মইধ্যে জান্নাত দান গইজ্যে। তইলে দরুদ শরীফ ফরনর বউত ফজিলত অক্কল আছে। দরুদ শরীফর আমল যারা গইজ্যে, ইতারার আমল বৃথা ন যায়। দরুদ শরীফ কবুল অইবো। দরুদ শরীফ কি অয়? কবুল অয়। দরুদ শরীফ বৃথা ন যাইবো। দরুদ শরীফ এন এক্কান আমল, এন এক্কান নেক হাজ, এন এক্কান ভালো হাজ। হদ্দে আল্লাহ পাক রব্বুল আলামিন ফইয্যন্ত দরুদ শরীফ ফরে, আল্লাহ ফইয্যন্ত নবীর উপরে রহমত নাজেল গরে, ফেরেশতা দরুদ শরীফ ফরে। ও তো মানুষে ফরে দে না, আল্লাহও, ফেরেশতাও, ইমানদারও, মানুষও। আঁরা নমাজ ফরি, আল্লাহ নমাজ ন ফরে। আঁরা রোজা রাহি, আল্লাহ রোজা ন রাহে। আঁরা জাকাত দি, আল্লাহ জাকাত ন দে। আঁরা হজ গরি, আল্লাহ হজ ন গরে। কিন্তু আঁরাও দরুদ শরীফ ফরি, আল্লাহও দরুদ শরীফ ফরে। আল্লাহ ফইল্লা দরুদ শরীফ ফরন আঁরারে কি দিয়ে, হুকুম দিয়ে। মানে আঁইও দরুদ শরীফ ফরি, ফেরেশতা অলে দরুদ শরীফ ফরে, তোঁয়ারা কি ফরো? দরুদ শরীফ ফরো। দরুদ শরীফ ইন এত বড় এক্কান আমল, এত মর্যাদা দরুদ শরীফর। হনে কিয়া দোয়া গইল্লে, দোয়া এনে দোয়া গইজ্যে, আল্লাহ আঁরে টিঁয়া দঅ, ফইসা দঅ, ধন দঅ, ভাত দঅ, যা কিছু লাগে, ইন খুঁজি লম। হাম অইতো নু? এর এক্কান দরহাস্ত গিয়া লাইবো। সার্টিফিকেট লাইবো। সার্টিফিকেট অইলদে দরুদ শরীফ। তুঁই ডাইরেক্ট যাইয়েরে উপজেলার মইধ্যে হনে কিয়ার লাই মাতিলে তোঁয়ার লগে গম গরি মাইত্তো নু। যাতে হনে কিয়ার ওয়াসাত আই যাইবা। হদ্দে স্যার ফাটাই দে না। বই, বই, কি বই, এক্কান চেয়ার দঅ। যাতে আঁরা দোয়া গরিবার আগে দরুদ শরীফ ফইজ্যুম, দোয়া গরনর ফরও দরুদ শরীফ ফইজ্যুম। তইলে আঁরার আগে, দোয়ার আগেও দরুদ শরীফ, দোয়ার ফরও দরুদ শরীফ। মাঝখানে দি দোয়া আঁরার দরহাস্ত। তইলে আল্লাহ পাক যাতে দরুদ শরীফ কবুল গরিবো, তইলে মাঝখান আছে দে ইন আঁরার দরহাস্ত ইন কি গরি ফেলাইবো? কবুল গরি ফেলাইবো। এতল্লাই উমর রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরের হাদিস শরীফ। عن عمر رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إن الدعاء موقوف بين السماء والأرض. إن الدعاء موقوف بين السماء والأرض، لا يصعد منها شيء حتى تصلي على نبيك. দোয়া অতন ফইয্যন্ত কি অইতো নু? কবুল অইতো নু, যতন ফইয্যন্ত নবীর মইধ্যে কি ন ফরি? দরুদ শরীফ ন ফরি। দোয়া কবুল অইবাল্লাই বুলি কি লাইবো? দরুদ শরীফ লাগিবো। দোয়া কবুল অইতো নু দরুদ শরীফ ছাড়া। দেইক্কো না দরুদ শরীফর হত ফজিলত। এরকম আরো বউত ঘটনা অক্কল আছে, দরুদ শরীফর মাধ্যমে আল্লাহ পাক রব্বুল আলামিন দরুদ শরীফর উসিলায় ইবারে কি দিয়ে, নাজাত দিয়ে। আল্লামা সাখাবী রহমতুল্লাহি আলাইহি বর্ণনা গরের, বনি ইসরাইলর মধ্যে উগ্গা হারাপ মানুষ আছিল, দুষ্ট মানুষ। ইবা মারা যনর ফরে মানুষ ইবারে ফেলাই দিয়ে, জঙ্গলত ফেলাই দিয়ে। এত্তে নবী আছিল দে মুসা আলাইহিস সালাতু ওয়াস সালাম। আল্লাহ পাক রব্বুল আলামিন মুসা আলাইহিস সালামর হাছে ওহী নাজিল গইজ্জে। হদ্দে, ও মুসা, মানুষ যিবারে ইতারা জঙ্গলত ফেলাই দিয়ে ইবারে তোয়াই আনো। ইবারে গোসল দিয়ো, ইবার জানাজা ফরো, দাফন গরো। আল্লাহ পাক রব্বুল আলামিন মুসা আলাইহিস সালাম আল্লাহত্তুন ফুছার লইয়্যে, ও খুদা, ইবাত্তে এন কি আমল, যে আমলর দ্বারাই ইবারে জঙ্গলত্তুন তুলি আইনতে হইতে লাইগ্গো, গোসল দিয়াইতে হইতে লাইগ্গো, জানাজা নামাজ ফরাইতে হইতে লাইগ্গো, দাফন দিতে হইতে লাইগ্গো। মুসা আলাইহিস সালামর নাজিল অইয়্যে দে তাওরাত কিতাব। তে ইবা বলে একবার তাওরাত কিতাব খুইল্যে। খুলানোর ফরে রসুল সাল্লামর নাম দেইক্যে একবার দরুদ শরীফ ফইজ্জে। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শুধু একবার দরুদ শরীফ ফরনর উসিলায় এই ফেলাই দিয়ে দে মানুষ ইবারে, মুসা আলাইহিস সালামরে অর্ডার গইজ্জে, ইবারে কি গরো, গোসল দিয়ো, কাফন ফরো, জানাজা ফরো, দাফন গরো। রসুল, দরুদ শরীফর কি ফজিলত দেইক্কন, কি বরকত, কি আজমত। যত দরুদ শরীফ ফরিবা, এত রিজিকর উন্নতি অইবো। দুনিয়াবি, উখরবি, দুনো জাহানর কি অইবো? কামিয়াব অইবো। দুনো জাহানর কামিয়াব। হযরত জাবের রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরের, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গইজ্জে, হাদিস শরীফর মধ্যে আছে। হদ্দে হনকিয়ে যদি দিনর মধ্যে 100 বার দরুদ শরীফ ফইজ্জে, 100 বার। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 100 বার কি ফইজ্জে? দরুদ শরীফ ফইজ্জে। হদ্দে আল্লাহ তাআলা ইবার 100কান হাজত ফুরা গরি দিবো। 100কান দরহারি জিনিস ফুরা গরি দিবো। লাগেদে জিনিস ফুরা গরি দিবো। 30কান দুনিয়াত, 70কান আখেরাতত। দুনিয়াত্তুন আখেরাতত বেশি দরহার। দুনিয়াত সামান্য, এহন আছে, এহন নাই। নিঃশ্বাসর বিশ্বাস নাই। নিঃশ্বাসর বিশ্বাস নাই। এহন আছি, নাই। কিন্তু আখেরাতত বেশি লাইবো, 70কান। হনকিয়ে যদি দিনে দিনে 100 বার ফরি দেয়, 100কান হাজত আল্লাহ তাআলা ফুরন গরি দিবো। 30কান দুনিয়াত, 70কান আখেরাতত। দুনিয়ার তুলনায় আখেরাতত বেশি দরহার। আখেরাত অইলদে মানে জীবনকে জীবন, আখেরাতত মানে মরণ নাই। দুনিয়াত তো মরণ আছে। দুনিয়া ফানি, আখেরাত ফানি ন, আখেরাত বাকি। দুনিয়া অইলদে সাধারণ, আখেরাত অইলদে অসাধারণ। আখেরাতত বেশি কি আছে? দরহার আছে। দরুদ শরীফর আরো বউত ফজিলত অক্কল আছে। ফকিহ আবুল লাইস সমরকন্দি রহমতুল্লাহি আলাইহি বর্ণনা গরের তানবিহুল গাফিলিন নামক কিতাবর মইধ্যে। হযরত সুফিয়ান সৌরি রহমতুল্লাহি আলাইহি বড় ইমাম। হজত গেইয়্যে, হজ গরিবেল্লাই। দেহেদ্দে ফোয়া উগ্গো মকাম ইব্রাহিমত যাইলো সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তাওয়াফত যাইলো সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মুজদালিফাত যাইলো সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আরফাত যাইলো সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মেনাত যাইলো সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হজর যেদিক্কিন আফআল অক্কল আছে, হাজ অক্কল আছে, ফত্যেক হাজর মইধ্যে ফরেদ্দে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অর্থাৎ দরুদ শরীফ। দোয়া দিয়ে কিছু ন ফরের, তলবিয়া টলবিয়া কিছু ন ফরের, শুধু ফরেদ্দে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হজর হাজ শেষ অনর ফরে ফুছার লইয়্যে, হদ্দে ও ফোয়া, তোঁয়াত্তু তো দরুদ শরীফ মুখস্থ আছে না, আর কিছু মুখস্থ নাই? ও তো দরুদ শরীফ কা ফইত্তে লাইগ্গো? তই ফোয়া ইবা হঅর, হদে, আঁই উদ্দা আঁর বাফ হজ গইত্তাম আইদ্দে বাগদাদত্তুন। ফঁতত মাইদ্দে আঁর বাফ অসুস্থ অই গেইয়ে। আঁই আঁর বাফর মাথার ডোয়াদি ফরি বই লই। বইতে দেখতে বেশি রাইত অই গেইয়ে, রাইতে ঘুম আইস্যে। ঘুমাইয়ানোর ফরে এক অসুকত মাইদ্দে আঁর বাফ মারা গেইয়ে, আঁই চিন্তিত অইয়েনে আঁর বাফর ডোয়াদি বই লই, ইতেন্দি। বেশি রাইত অইয়ে, রাইতে কি অই গেইয়ে, ঘুমাই গেইয়ে। এহন ঘুমর মাইদ্দে দেহেদ্দে উগ্গা সাদা জুব্বা ফরা মানুষ, সুন্দর, বাফর হাছে আইস্যে। আইয়েরে বাফর মুখর মাইদ্দে কি গরি দিয়ে, আত্তান মুছি দিয়ে। এহন আবার মানুষ ইবা যারগই। যাইতে গিয়ে আঁর ঘুম ভাঙি গেইয়ে, চোখ খুলি গেইয়ে। আঁই মানুষ ইবার জুব্বা বারে ধরি ফেলাই। ধরিয়েরে হইদ্দে, তুঁই হন, আঁর এই হারাফ সমত মাইদ্দে আইস্যো দে? হদে, আঁই অইলাম দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হদে, আঁর বাফে কি আমল গইত্তো দে, তুঁই অনে এরহম আই গেইয়ন দে? হদে, তোঁয়ার বাফে আঁর মাইদ্দে বেশি বেশি কি ফইত্তো? দরুদ শরীফ ফইত্তো। হদে, ফত্যেক দিন দরুদ শরীফ আঁর হাছে ফোঁছাইতো ফেরেশতা অলে। হদে, আজি দরুদ শরীফ কা ন আইয়ে, আঁই ফুছার লইলাম ফেরেশতা অলত্তে। ফেরেশতা অলে হদে, মারা গেইয়ে, ফনলা জাগার মাইদ্দে। ইবার চেহারা শুয়রর চেহারা অই গেইয়ে। এহন হদে, এতল্লা আঁই আইস্যি দে, তোঁয়ার বাফরে চাইবাল্লা, দেহেদ্দে অয়, হদে এতল্লা আঁই আত মুছি দে। তই দরুদ শরীফ ফরনর দ্বারাই মানুষর চেহারা যদি শুয়রর চেহারা অই যারগই দে, রসুল সাম আই যাইবো গই, আত মুছি দিবো। দেইক্কো না হত বড় ফজিলত দরুদ শরীফর। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বই তাহানত্তুন বউয়ে দরুদ শরীফ ফইল্লে, দরুদ শরীফ ফরনর দ্বারাই দেইক্কো না, হত বড় কলঙ্কিত চেহারা অই গেইয়ে, চেহারা মানে শুয়রর চেহারা অই গেইয়ে। ইল্লা দুঃখর সমত মাইদ্দে হাজত আইস্যে দরুদ শরীফ ইবা। দরুদ শরীফর আমল বেশি বেশি গইজ্জুম। দরুদ শরীফ অইলদে বড় ফজিলতপূর্ণ আমল। وعن أوس بن أوس رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إن من أفضل أيامكم يوم الجمعة، فأكثروا علي من الصلاة فيه، فإن صلاتكم معروضة علي. হযরত আউস ইবনে আউস রাদিয়াল্লাহু তাআলা আনহু হাদিস বর্ণনা গরে, রসুল সাল্লাম এরশাদ ফইজ্জে। হদে অক্কলত্তুন ফজিলতপূর্ণ দিন অইলদে শুক্কুবাইজ্জে দিন। হদে তোঁয়ারা শুক্কুবার বেশি বেশি কি গরো? দরুদ শরীফ ফরো। হদে শুক্কুবার আঁর মাইদ্দে কি গরে? দরুদ শরীফ এগিন ফাটায়। আজিয়া সোমবার, হালিয়া মঙ্গলবার, ইয়ার ফরদিন বুধবার, ইয়ার ফরদিন বৃহস্পতিবার, ইয়ার ফরদিন শুক্কুরবার। শুক্কুরবার আইয়ের, শুক্কুরবার আগে হতা ইন ইয়াদ গরি দিদ্দি। শুক্কুরবার বেশি বেশি কি ফরিবা? দরুদ শরীফ ফরিবা। শুক্কুরবারর দরুদ শরীফ এগিন রসুল সাল্লামর হাছে ফোঁছায় ফেরেশতা অলে। ইয়ার আগে আঁই হাদিস ফইলাম। إن لله ملائكة سياحين في الأرض يبلغوني من أمتي السلام. এন হদুন ফেরেশতা নিযুক্ত গরি দিয়ে আল্লাহ পাক রব্বুল আলামিন, যেগুন দুনিয়ার এ প্রান্তত্তুন ওই প্রান্ত ঘুরে বেড়ায়, হন্নান্দি দরুদ শরীফর আমল চলের, দরুদ শরীফ ফরের, দরুদ শরীফ যাই রসুল সাল্লামর হাছে কি গরে? ফোঁছায়। শুক্কুরবারর দরুদ শরীফ বেগ্গুন কি গরে? ফোঁছায়। ফরিন্নে, ফরিন্নের বাফর নাম। তইলে আঁর নামও রসুল সাল্লাম জানে, আঁর বাফর নামও রসুল সাল্লাম জানে। কির মাধ্যমে? দরুদ শরীফর মাধ্যমে। দরুদ শরীফ ন ফইল্লে জানিবো না? দরুদ শরীফ ফরনর দ্বারাই আঁর নামও জানের, আঁর বাফর নামও জানের। এতল্লা অযথা গপ মারনত্তুন, বই তাহানত্তুন, হনো হাজ গরিদ্দে এডে তো ফরিত ফারির। জবিনত মাঝে শাক তুলির, এডে মুখে তো আর শাক ন তুলির। মুখে বই বই ফরিত, শাক তুলি দিয়ে এই অবস্থার মাঝে ফরিত ফারির। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আতে হাম চলিবো, মুখে হাম চলিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে দরুদ শরীফ ফোঁছার, ফতিদিন ফোঁছার, শুক্কুরবারও ফোঁছার। হাদিস শরীফর মধ্যে আছে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার শুক্কুরবার মিম্বরর মধ্যে উডের, প্রথম সিঁড়ির মধ্যে ফা রেখে আমিন হইয়ে, দ্বিতীয় সিঁড়ির মধ্যে ফা দিয়ে আমিন হইয়ে, তৃতীয় সিঁড়ির মাঝে ফা দিয়ে আমিন হইয়ে। খুতবা দিয়ানর ফরে সাহাবায়ে কেরাম অক্কল রসুল সাল্লামর হাছে ফুছর লইয়ে, হুজুর, এরহইম্মে অবস্থা তো আর হনো সমত ন দেহি। রসুল সাল্লাম এরশাদ গরের, হদে আঁই যেত্তে মিম্বরর ফথম সিঁড়ির মাঝে ফা দি, জিব্রাইল আলাইহিস সালাম আইস্যে, হদে এক্কান বদদোয়া গইজ্জে। এক্কান বদদোয়া গইজ্জে। হদে যারা রসুল সাল্লামর নাম উইন্নি দরুদ শরীফ ন ফরে, হদে ইতারার মাঝে বদদোয়া। হদে আঁই আমিন হই। হদে দ্বিতীয় সিঁড়ির মাঝে ফা দি জিব্রাইল আলাইহিস সালাম এক্কান বদদোয়া গইজ্জে। হদে আঁই আমিন হই, হদে যারার বুড়ো মা বাফ আছে, কি ন গরে? সেবা ন গরে। ইতারার লাই বদদোয়া গইজ্জে, আঁই আমিন হই। তৃতীয় সিঁড়িত ফা দি জিব্রাইল আলাইহিস সালাম আরেক্কান বদদোয়া গইজ্জে। হদে যারা রমজান মাস ফাইয়ে, কিন্তু আমল গরি কি গরি ন ফারে? নিজর গুনাহ মাফ গরাইত ন ফারে। হদে আঁই ইতারার লাই কি গইজ্জে? জিব্রাইলে বদদোয়া গইজ্জে, আঁই আমিন হই। তইলে যারা রসুল সাল্লামর নাম উনিবো, দরুদ শরীফ ন ফরিবো, ইতারার মাঝে বদদোয়া। وآخر دعوانا أن الحمد لله رب العالمين. যা হতাবার্তা হইয়ি সর্বপ্রথম আঁই আমল গরিয়েরে, যারা শুইন্নি তারা বেগ্গুনে আমল গরিবার তৌফিক দান গরক।